అందరికీ నమస్కారం అండి. మీ లక్ష్మీ కళావతి గాజుల. శీతాకాలం కాబట్టి అందరికీ జలుబు దగ్గు వస్తూ ఉంటాయి కామన్గా. ప్రతి ఇళ్లలో ఫేస్ చేసే ప్రాబ్లమ్స్ ఇవి. సో దానికి మనం ఎలా తగ్గించుకోవాలి ఏంటన్నది చిన్నది నాకు తెలిసినటువంటి మీకు తెలియపరుస్తున్నాను. మునగాకు, టీ పొడి, వాము, పంచదార, సొంటి, జింజర్ అంటాం కదా, సొంటి, మిరియాలు, కాస్త పసుపు వేసి చక్కగా, షుగర్ ఉన్న వాళ్ళైతే మీ ఇష్టం అండి, మీరు ఏది తాకలితే అది వేసుకుని కషాయంలా కాసుకోండి. లేదు అంటే కనుక మిల్క్ కూడా యాడ్ చేసుకోవచ్చు, చాలా బాగుంటుంది. మా జీకే ఎంటర్ప్రైజెస్ ఛానల్ ఓపెన్ చేసాము, దయచేసి దాన్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ధన్యవాదాలు. వెలిగించుకోండి. ఒక గ్లాసు వాటర్ పోసుకుందాము. అందులో మనం టీ పొడి చూపించాం కదా, ఒక స్పూను టీ పొడి వేసి, నేను షుగర్ చాలా తక్కువ తాగుతానండి, మీకు నచ్చిన విధంగా మీరు వేసుకోండి షుగర్ ఉన్నవాళ్ళు. అలాగే పసుపు కూడా ముందుగానే వేసేసుకోవాలి. ఇవన్నీ మనం దంచుకోవాలి, పొడి చేసుకోవాలి. ఫస్ట్ ఆఫ్ ఆల్ పొడి చేసుకుని బాగా కాగిన తర్వాత, బాగా అంటే కొంచెం ఒక గ్లాస్ ఉన్న నీళ్ళు ఒక హాఫ్ వరకు మరగబెట్టుకోండి. అప్పుడే దాన్ని ఫలితం వస్తుంది మనకి. ఇష్టమైన వాళ్ళు పాలు పోసుకోండి, లేదంటే ఇలా కూడా తాగొచ్చు, మీ ఇష్టం. ఇలా వస్తుందండి డికాషన్. నేను డికాషన్తోనే తాగుతాను, మీకు నచ్చితే మిల్క్ కలుపుకోండి. ముఖ్యంగా ఉపయోగపడేటటువంటి కషాయం అండి. మనకి గొంతు నొప్పి తగ్గిస్తుంది, జలుబు రాకుండా చేస్తుంది. ముఖ్యంగా నోస్ లాక్ అవుతూ ఉంటుంది, అది కూడా చాలా ఫ్రీ అయిపోతుంది. అజీర్ణ శక్తిని కూడా నిర్మూలిస్తుంది, జీర్ణం అయ్యేలా చేస్తుంది. మన బాడీ చాలా యాక్టివ్గా ఉండేటట్టు చాలా ఉపయోగపడేటువంటి కషాయం అండి.